Hey everyone, how are you doing? It's Mani Mankuru. Welcome back to my channel. ఈ రోజు మన ట్రిప్ వచ్చేసి నాగార్జున సాగర్. నేను ఇప్పుడు నాగార్జున సాగర్లోనే ఉన్నా. ఇక్కడికి నేను ఒక బండి మీద వచ్చాను. ఆ బండి ఏంటంటే డామినార్ 400. నా బ్యాక్ సైడ్ ఉంది, మీరు చూడొచ్చు. అండ్ ఇదైతే పేరుకే 400 కానీ వెళ్ళాల్సింది 100. ఎందుకంటే స్పీడ్ లిమిట్ ఉందంట. ఆ స్పీడ్ లిమిట్ దాటితే ఫైన్ పడుద్దంట. అనవసరంగా ఈ బండి తీసుకున్నాను. నేను ఇక్కడికి చాలా తొందరగా వద్దాం అనుకున్నాను, కానీ 100 అంటే నా బండి మీదే రావచ్చు. ఈ బండి మీద అసలు అయితే వేస్ట్. 400 తీసుకునింది నేను కొంచెం స్పీడ్ వద్దామని చెప్పే, కానీ స్పీడ్ రావడానికి లేదు. ఈరోజు నేను వెంకటేష్ వచ్చాం. మీరు వెంకటేష్ని నా పాత వ్లాగ్లో చూడొచ్చు. ఇక్కడ దాకా ఎలా వచ్చానో ఇప్పుడు మీరు చూడండి. ఈరోజు నా సిచ్యువేషన్ ఎలా ఉందంటే చేతిలో బిర్యానీ పెట్టుకొని తినడానికి లేదు అన్నట్టుంది. ఎందుకంటే ఫస్ట్ టైం నేను డామినార్ 400 డ్రైవ్ చేస్తున్నాను. అది కూడా కొంచెం స్పీడ్ వెళ్దాం అనుకున్నా, స్పీడ్ వెళ్ళకుండా కట్ చేసేసారు. అసలు 400 ఎక్కడమే ఫస్ట్ టైం నేను. అంతేందుకు 200 మించి అసలు ఏ బండి దొరలేదు. ఒకసారి బెంగళూరు నుంచి నెల్లూరుకి వేసుకొచ్చాను, అది ఎప్పుడో జమానాలో. మనం ఎర్లీ మార్నింగ్ బయలుదేరాం కాబట్టి మనకి ట్రాఫిక్ గోల్లేదు. అదే 10కి అట్లా బయలుదేరామంటే ఇంకెప్పటికో పోయేది. నేను యాక్చువల్గా డ్యూక్ 250 బుక్ చేద్దాం అనుకున్నా, కానీ అది 1 డేకి చూస్తేనే 3500 ఉంది. 3500 చాలా కాస్ట్. పెట్రోల్ అయితే 900 కొట్టించాను. దీని మైలేజ్ ఎంత వస్తుందో చెక్ చేయాలి. వాళ్ళు ఇచ్చేటప్పుడు కూడా ఎంటీ ట్యాంక్ ఇచ్చారు, మనం ఇచ్చేటప్పుడు కూడా ఎంటీ ట్యాంక్ ఇవ్వచ్చు, ప్రాబ్లం లేదు. ఇప్పుడే మనం అవుటర్ రింగ్ రోడ్ దగ్గరకు వచ్చాం. ఇక్కడేమో చలి చంపేస్తుంది. నా దగ్గర అయితే రైడింగ్ జాకెట్ లేదు. ఒకవేళ రైడింగ్ జాకెట్ ఉంటే చలి ఆపుండేదేమో. నా దగ్గర అసలు మంచి బండే లేదు, ఇంకా రైడింగ్ జాకెట్ తీసుకుని ఏం చేసుకునేది. కానీ మేమైతే ఇప్పుడు కొంచెం చిన్నగానే వెళ్తున్నాం, ఎందుకంటే ఎదురుకు వచ్చే వెహికల్స్ లైట్ల వల్ల అసలు మాకేం కనిపించట్లేదు అక్కడక్కడ. సో అందుకనే మేము కొంచెం చిన్నగానే వెళ్దామని డిసైడ్ అయ్యాం. పోయే కొంది చలి ఎక్కువ అవుతుంది, కానీ అసలు తగ్గట్లా. నా దగ్గర క్యాజువల్ జాకెట్ ఉంటే ఇది వేసుకొని వచ్చాను. ఈ చలికి ఇది సరిపోవట్లేదు. ఇంకా ఈ గ్లౌజెస్లోంచి అయితే ఇంకా చల్లగానే వస్తుంది గాలి. మేబీ టెంపరేచర్ 10 degrees ఉండొచ్చు అనుకుంటా. ఇప్పుడిప్పుడే కొంచెం మార్నింగ్ అవుతుంది, అండ్ ఇంక నుంచి అయితే కొంచెం స్పీడ్ పోవచ్చు. ఎంత పోయినా ఉందే కదా, అంతకుమించి పోవడానికి లేదు. ఇంకా ఈ బండి విషయానికి వస్తే క్లచ్ పర్ఫార్మెన్స్ అయితే చాలా దారుణంగా ఉంది. 2 బండ్లు కదా, ఇంతకుమించి ఎక్కువ ఎక్స్పెక్ట్ చేయలేము. అరే ఆడ కుక్క పిల్లకి యాక్సిడెంట్ అయింది. సైడ్కి రండి, సైడ్కి రండి కొంచెం. అరే రే తొక్కేసిందా ఏదన్నా? అమ్మయ్యా తొక్కలేదులే. వాటర్ లేవు కదా. అబ్బా దీనికి నోట్లోంచి బ్లడ్గా వస్తుంది. అబ్బా ఫోన్లే కాళ్ళ దగ్గర అసలు ఏం కాదు, చాలు. దీన్ని ఎవరో ఒకరు తొక్కేయకుండా సేవ్ చేయగలిగాను, కానీ దీనికి వాటర్ ఇవ్వలేదు. నిజంగా చాలా బాధగా ఉంది. నిజంగా మా దగ్గర ఇవ్వడానికి వాటర్ లేవు, ఉంటే పక్కా ఇచ్చిండేవాడిని. ఇంక మనం రైడ్ కంటిన్యూ చేద్దాం. ఇప్పుడే సన్ రైజ్ అవుతుంది. ఈ క్లౌడ్స్ ఏంటో నేను పోయేదానికంటే ఎక్కువ స్పీడ్ పోతున్నాయి. ఇప్పుడు కానీ టైం ల్యాప్స్ పెట్టామంటే ఒక రేంజ్లో వస్తుంది.
ఇక్కడ చూడండి, చూడడానికి లైట్ హౌస్ ఉన్నట్టుంది, కానీ వాటర్ ట్యాంక్, లైట్ హౌస్ కాదు. నైస్ నైస్. ఇప్పుడు మనం డ్యామ్కి బ్యాక్ సైడ్ ఉన్నాం. చూడడానికైతే చాలా పెద్దదిగా ఉంది అండ్ చుట్టూ కొండలు ఉన్నాయి. ఇంకా ఇక్కడ చిన్న చిన్న చేపలు చాలా ఉన్నాయి, కానీ క్యామ్లో రికార్డ్ అవ్వట్లేదు. ఇప్పుడు మనం డ్యామ్ దగ్గరికి వెళ్ళిపోదాం. మనం నాగార్జునసాగర్ ఎంటర్ అవ్వగానే మనకి లొకేషన్ ఇట్లా ఉంటుంది. రైట్ సైడ్లో చూసుకుంటే ఒక పెద్ద కట్ట మీద అన్ని లైట్స్ ఉంటాయి అండ్ ఆ లైట్స్కి అవతలంతా వాటర్ ఉన్నాయి. మనకి లెఫ్ట్ సైడ్లో చూసుకుంటే ఒక పెద్ద లోయ ఉంది. ఇప్పుడు మనం డ్యామ్ దగ్గరే ఉన్నాం. నాకు తెలిసి అది కొత్త బ్రిడ్జ్ అనుకుంటా. ఇంకో బ్రిడ్జ్ ఇక్కడ పడిపోయి ఉంది. యూ కెన్ లుక్ ఎట్ హియర్ అండ్ అదే డ్యామ్. ఇప్పుడు మనం డ్యామ్ దగ్గరికి వెళ్దాం. మనం కొన్ని డైరెక్ట్గా ఎక్స్పీరియన్స్ అయితే తప్ప ఎవరన్నా చెప్పినా వాటి వాల్యూ అర్థం కాదు. ఎందుకంటే అట్లాంటి వాటిలో ఈ ప్రాజెక్ట్ ఒకటి. ఇది చూడడానికి కెమెరాలో చాలా చిన్నదిగా కనిపిస్తుంది, కానీ చూడడానికి చాలా భారీగా అండ్ చాలా స్ట్రాంగ్గా అండ్ చాలా గంభీరంగా కనిపిస్తుంది. కానీ క్యామ్లో అంత అనిపించట్లేదు. ఇప్పుడు మనం డ్యామ్ దగ్గర ఉన్నాం. ఇక్కడ గేట్లు అయితే ఓపెన్ చేయలేదు, కానీ చూడడానికైతే చాలా బాగుంది. ఇది నాగార్జునసాగర్కి రైట్ కెనాల్, అంటే కుడి కాలువ ఎడమ కాలువ అని ఉంటాయి కదా. ఇది కుడి కాలువ అండ్ బ్యాక్ సైడ్. మనం డ్యామ్కి ఎదురుగా ఉండే బ్రిడ్జ్ మీద ఉన్నాం. ఈ బ్రిడ్జ్ 2 స్టేట్స్ని డివైడ్ చేస్తుంది. అటు సైడ్ వెళ్తే టీఎస్, ఇటు సైడ్ వెళ్తే ఏపీ. అండ్ 2 కొండల మధ్యలో అయితే రివర్ ఉంది. ఇట్స్ లుక్ సో గుడ్. అండ్ అటు సైడ్ అయితే మనకి డ్యామ్ ఉంది. ఇప్పుడు మనం డ్యామ్ దగ్గర నుంచి ఎత్తిపోతల వాటర్ఫాల్స్ దగ్గరికి వెళ్తున్నాం.
ఇప్పుడు మనం ఎత్తిపోతల వాటర్ఫాల్స్ పార్క్ దగ్గర ఉన్నాం. ఇప్పుడే కొంచెం చల్లగా ఉంది. ఇందాక దాకా ఎండకి చచ్చిపోయాం. ఈరోజు ఎండ టూ మచ్ ఉంది. మీరు పార్క్ చూడొచ్చు, బ్యాక్ సైడ్ ఉంది. ఇప్పుడు మనం ఎత్తిపోతల వాటర్ఫాల్స్ దగ్గర ఉన్నాం. నేచర్ని ఎంజాయ్ చేసే వాళ్ళైతే పక్కా ఇక్కడికి రండి. ఇప్పుడు మేము హైదరాబాద్ వెళ్తున్నాం. వెంకీ డ్రైవ్ చేస్తున్నాడు, నేను బ్యాక్ సైడ్ కూర్చోంటున్నాను. ఈరోజు క్లౌడ్స్ చూడడానికి ఎడిట్ చేసి పెట్టినట్టే ఉంది. ఇక్కడ చూడండి ఒకసారి, మనకి లెఫ్ట్ సైడ్లో ఈ కొండలు ఉన్నట్లేవు. ఎక్కడో కన్స్ట్రక్షన్ దగ్గర నుంచి రాళ్ళన్నీ తీసుకొని వచ్చి ఒక గుట్ట పోసినట్టుంది. ఇవన్నీ ఎట్టబడితే ఎట్టగొలు లేవు, ఏదో ఒక కట్ చేసి పెట్టినట్టే ఉన్నాయి అన్ని రాళ్ళు. మీకు కనుక ఈ వీడియో నచ్చినట్లయితే లైక్ అండ్ షేర్ అండ్ సబ్స్క్రైబ్. డోంట్ ఫర్గెట్ మనీ మాన్కురు. జై శ్రీ ముమ్మూర్తి. నేను